รูปขันธ์อะหยัง อายตนะอะหยังเนี่ย มัน คนเฒ่าคนแก่บางคนก็อาจจะเข้าใจ๋ โอ้ มันเลิกล้ำไปต้านพระครู ก็บ่เป๋นหยังนะ ถ้าจะฟังธรรมะแบบ ธรรมะแบบสบายๆ เฮาก็เอาขวายหั้นหน้อย อาตมาก็ขอจัดสรรปันเวลาช่วงเจ๊าตี๋ 3 นี่ เอาธรรมะในขั้นปฏิบัติเนาะ ยกจิตขึ้นมาแถมหน้อยอี้นะ ถ้าเฮาจะจัดเป๋นอายตนะ เป๋นตี้เชื่อมต่อ เป๋นตี้บ่อเกิดก็ก๋ายเป๋นจักขายตนะ เป๋นตี้เชื่อมต่อของต๋า เกิดก๋านหัน ถ้าไปจัดเป๋นสัจจะ เป๋นสัจจะ อะหยังเป๋นสัจจะ เป๋นทุกขสัจจะ ประสาทต๋านี่เป๋นตุ๊กข์ ก๋านหันนี่เป๋นตุ๊กข์ ถ้าหัน ถ้าหันแล้วเฮาหัน หันแต๊ เฮาหันตัดปุ๊บ หันเนาะ ตัดปุ๊บ ตัดทันเลย มันไปต่อละ แต่ถ้ามันไปต่อ มันปรุงแต่ง หันแล้วถูกต๋า บ่ถูกต๋า หันแล้วจับต๋า บ่จับต๋า มันไปปรุงต่อนี่เป๋นตุ๊กข์นะ ศรัทธาญาติโยม ประสาทต๋านี่เป๋นรูปขันธ์ จะหันว่าเป๋นคนละธรรมชาติกั๋น ก๋านหันกับประสาทต๋าคนน่ะ คนละอย่างกั๋นนะ ประสาทต๋านี่บ่ได้ทำหน้าตี้หัน ประสาทต๋าเป๋นตี้อาศัยเกิดของก๋านหัน แต่ตั๋วมันเองมันบ่หัน ตั๋วตี้ทำหน้าตี้หันก็คือวิญญาณ วิญญาณขันธ์ ฮ้องว่าวิญญาณธาตุ มนายตนะ เป๋นสัจจะ ละก็เป๋นตุ๊กข์ตึงกู้ ก๋านหันนี่ก็เป๋นตุ๊กข์ ตี้อาศัยเกิดของก๋านหันก็เป๋นตุ๊กข์นะ ศรัทธาญาติโยม อย่างเฮาได้ยินเสียงอย่างดังนักนะ ดังมาเนี่ย เสียงละอ่อนเขาบิดรถเครื่องกา เสียงดนตรี เสียงเพลงอะหยังดังขึ้นมา ได้ยินเกิดขึ้นมาก็เป๋นทุกขสัจจะ เสียงเป๋นทุกขสัจจะ ได้ยินก็เป๋นทุกขสัจจะ จัดเป๋นรูปเป๋นนาม อะหยังเป๋นรูปเป๋นนาม เสียงเป๋นรูป ได้ยินเป๋นนาม แสดงว่าเสียงกับก๋านได้ยินนี่เป๋นคนละธรรมชาติ บ่ใจ้อันเดียวกั๋น ได้ยินเกิดขึ้นมา ก็ต้องมีเหตุปัจจัยประกอบ ก๋านได้ยินนี่ต้องมีประสาทหู มีใบหู มีช่องหู มีเสียงมากระทบ มาประชุม มาสัมผัสกั๋นเนี่ย แต่เฮาได้ยินนี่คือเฮาพรวะเข้ามาเลย เฮาลวดเข้ามาเลย แต่ว่าตี้มากว่าจะได้ยินเนี่ย ถ้าเฮาแยกออกมา มันต้องมีประสาทหู มีช่องหู มีใบหู มีเสียงเข้ามากระทบ เกิดอาก๋านได้ยิน อันนี้จัดเป๋นขันธ์ เป๋นรูปขันธ์ ได้ยินถ้าเป๋นขันธ์ ฮ้องว่าวิญญาณขันธ์ ประสาทหูเป๋นความฮับในก๋านฮับเสียง จัดเป๋นรูปขันธ์ จัดเป๋นอายตนะ ฮ้องว่าโสตายตนะ โสตประสาทหั้นเนี่ยนะ คือเป๋นเครื่องเชื่อมต่อเสียง จัดเป๋นธาตุก็ฮ้องว่าโสตธาตุ ถ้าจัดเป๋นสัจจะ อริยสัจจะก็เป๋นทุกขสัจจะ ประสาทหูนี่เป๋นทุกขสัจจะ มีความเกิดความดับ จัดเป๋นรูปธรรม เสียงเป๋นรูป ประสาทหูก็เป๋นรูป ได้ยินนี่เป๋นนามนะ ชอบใจ๋บ่ชอบใจ๋ในเสียงตี้เกิดขึ้น ก็เป๋นจิตคนละอย่างกั๋น ในขณะตี้ได้ยินเนี่ย ตี้ได้ยินนั่นก็มีความบ่ชอบกา มีความชอบบ่ชอบ ขณะตี้ได้ยินครั้งแรกมันเฉยเนาะ เกิดอุเบกขา เกิดอุเบกขาเวทนาก็เป๋นวิบาก จิตวิบาก ส่วนความบ่ปอใจ๋หรือปอใจ๋อันนี้คนละอันกั๋น คนละอันกั๋นกับได้ยิน อันนี้มันเป๋นมโนวิญญาณ เกิดขึ้นในหทัยวัตถุ หทัยวัตถุมันก็จะอยู่ในทรวงอก ทรวงอกนี่จะมีราวนมด้านซ้าย บางคนมีอยู่ข้างขวา บางคนหัวใจ๋อยู่ข้างขวาก็มีนะ แต่ว่ามันน้อยคนนะ ปกติทุกคนโดยธรรมชาตินี่มันก็จะอยู่ตางซ้าย หทัยวัตถุก็เป๋นรูปธรรม ตี้เป๋นตี้อาศัยก๋านเกิดของมโนวิญญาณ ความนึกคิดนี่จะเกิดตี้หทัยวัตถุ ความชอบบ่ชอบก็เกิดตี้หทัยวัตถุ ส่วนได้ยินนี่มันเกิดตี้หู เป๋นจิต ได้ยินก็เป๋นจิต นึกคิดก็เป๋นจิต ชอบใจ๋บ่ชอบใจ๋ เป๋นเรื่องตี้ประกอบกั๋นไปด้วยเจตสิกฝ่ายอกุศล ถ้าบ่ชอบ เกิดตี้หทัยวัตถุคนละอันกั๋น คนละอย่างกั๋น จิตเหมือนกั๋น แต่คนละจิต เวลาตี้เฮาปฏิบัติเจริญสติเนี่ย เวลาเขาปฏิบัตินี่ เปิ้นหื้อกำหนดผ่อตี้จิต ผ่อเจตสิก ผ่อฮูป ผ่อนาม หื้อทำสติไปในขณะตี้พิจารณา ฮูปอันใดเกิด นามอันใดเกิดก็ระลึกฮู้ ได้ยินเสียงก็ระลึกฮู้กับก๋านได้ยิน ได้ยินก็มีเสียงมากระทบ มีก๋านได้ยินเกิดขึ้น ฮู้ว่าเสียงนั้นเป๋นเสียงอะหยัง เสียงหมาเห่า ฮู้ว่าหมาเห่า นะ แต่เป๋นก๋านพิจารณา บ่ต้องไปกึ๊ดต่อว่ามันเห่าอะหยัง ใผมา ป้อจายกาว่าแม่ญิง เฮาบ่กึ๊ดต่อแล้ว ได้ยินสักแต่ได้ยินไปอะ นี่ ศรัทธาญาติโยมท่านตังหลาย นะ สมัยนี้เขามีเครื่องไม้เครื่องมือ นะ อันนั้นก็เป๋นเครื่องจักรจิตเหมือนกั๋นนะ เฮาตังหลายพิจารณา เฮาก็มีเครื่องไม้เครื่องมือเฮาเนาะ เฮาก็มีจิตของเฮานี่เนาะ อุปกรณ์ของเฮานี่เนาะ โดยเอาสังขารร่างก๋ายของเฮานี่มาเป๋นอุปกรณ์ เฮาบ่ต้องไปเซาะผ่อตี้ไหน บ่าเดี่ยวนี้โลกตันสมัยเนาะ ผ่อก๋านถ่ายทอดทีวี โทรทัศน์ เฟซบุ๊ก ถ่ายทอดสดนั่นนี่ หันไปหมดกู้ตี้กู้แห่ง แต่จิตของเฮานี่มหัศจรรย์กว่านั้น แต่เฮาลืมผ่อเปิ้น เฮาลืมพิจารณาเปิ้น เมื่อสติระลึกไปตี้ปัญญา มันก็เกิดปัญญา ในปัญญาเกิดสติต่อสติ เกิดปัญญาต่อปัญญา ก็เป๋นความก้าวหน้าของก๋านปฏิบัติ คือหันว่าสติสักแต่ว่าเป๋นสติ ปัญญาก็สักแต่ว่าเป๋นปัญญา บ่ใจ้ตั๋วตนของเฮา เมื่อสติฮู้สติเกิดปัญญา ตี้เข้าไปฮู้ไปหัน เข้าไปแจ่มแจ้งในสติว่าสักแต่ว่าเป๋นธาตุต๋ามธรรมชาติตี้เฮาจะตวยระลึกนึก บ่ใจ้ตั๋วเฮา บ่ใจ้เฮาสักหน้อย ความฮู้ตี้เกิดขึ้นมาในขณะนั้น ก็บ่ใจ้ตั๋วเฮาสักหน้อย ถ้ามันบ่ได้ระลึกฮู้พ่อง บ่ได้พิจารณาเข้ามา มันจะเกิดอุปาทาน อุปาทานคือความไปยึดเอาว่าเป๋นเฮา โอ้ เฮามีสติดีลู่ เฮามีปัญญาดีลู่ เฮาฮู้แจ้งลู่ นะ คือสติเป๋นเรื่องดี ปัญญาเป๋นเรื่องดี แต่เวลามันเกิดขึ้นมา อย่าหื้ออุปาทานเข้ามา มันจ้องอยู่หั้น อุปาทานมันจะตวยมายึดไว้ บ่หื้อหลุด บ่หื้อป๊น บ่หื้อเข้าสู่แหมระดับนึ่ง มันยึดอยู่หั้น เมื่อถูกระลึกพ่อง พิจารณาเข้ามาพ่อง อุปาทานเข้ามาครองบ่ได้ละ ก็ได้ปัญญาหันญาณทัสสนะแล้วกำนี้ สติสักแต่ว่าสติ อันนี้เวลาปฏิบัติก็หื้อตี๋ปิ๊กมานะ เวทนาก็เป๋นเจตสิก เวทนานี่ตี้เกิดขึ้นตี้ก๋าย เกิดขึ้นตี้ใจ๋ ตี้จริงเวทนาก็ประกอบกับจิต แต่ว่าจิตนี้มันเกิดตี้ก๋ายก็มี เกิดตี้เวทนา เวทนาเกิดตี้ก๋ายแล้วก็เกิดตี้จิต คือมโนวิญญาณก็มี เกิดตี้ก๋ายมันก็มีอยู่สองอย่าง คือตุ๊กข์ก๋ายกับสุขก๋าย ตุ๊กข์ก๋ายบ่สบายก๋ายเป๋นทุกขเวทนา สบายก๋ายก็เป๋นสุขเวทนา ถ้ามันเกิดตี้ใจ๋ก็เป๋นมโนทวาร เป๋นมโนวิญญาณ มันก็มีอยู่สามอย่าง คือดีใจ๋ เสียใจ๋ แล้วก็เฉยๆ อะ เนาะ บ่ดีใจ๋ บ่เสียใจ๋ เปิ้นก็ฮ้องว่าอุเบกขา